বুঝলাম না গাড়ি শোনাই না বাইক তো ধরে নি ভাই বলতো এ ভাই এ বড় ভাই ভাই কি চাই না আয়ো রে মা ভাই কেন তো আমার বন্ধু এটা এ ভাই আমার পেটে কি সমস্যা রাত ভাই না বাচ্চা ভাই হইছে রাত ভাই ভাই इधर भाई तो ये सब क्या देखना पड़ रहा है। अच्छा है मैं अंधा हूँ। एक काम करते हमारे गाड़ो तो हम गाड़ो ले जाए दोस्तों वो एक तुम ये भाई जाने बैठे भाई अरे दोस्तों ये गरम भाई ए भाई भाई ए भाई हीरा लगছে মনে ये से भाई ए भाई गुरुद गुरुद ए नो गुरुद भाई ओए भाई কান্দ করে শুনিয়ে রে ভাই কি টুকরে নে রে কি করে ভাই ভাই যেটা বাতে ভাই আমার ক্যারি কইরা পুরে গেছে না দেখবেন না ওরে আলা ভাই গেলি তো কই না হঠাৎ করে দেখবেন না হ্যাঁ পাঁচ বার দেখেছি